เป๋นคิวเปิ้นเนี่ย ทุกคนอยู่ในคิว คิวใผคิวมัน บางพ่องก็ลัดคิวก่อนเนี่ย ไปก่อนป้อก่อนแม่ก็มีเอี้ย ศรัทธาเนาะ เพราะว่าหยัง เพราะว่าเฮาเกิดมาแล้วนี่บ่ฮู้จะต๋าจีวิตเฮาจะไปเถิงไหน บางคนนั้นเกิดมาก็อุ้มโลกมาอย่างละอ่อนน่ะ เกิดมาเนี่ย โอ้ มันบ่ใค่ส่ำฮานนะ ปุ๋มใสไตเหลือง 4 วันดี 3 วันดี 4 วันไข้อี้ก็มีเนาะ ฉะนั้นเฮาใจ๊จีวิตมา เกิดมาเป๋นมนุษย์แล้ว ก็ขอหื้อเฮานั้นนะ ปราศจากตุ๊กข์โศกโรคภัย ขอหื้อมีพละก๋ำลังนะ ไปงานขาวดำเนี่ย เฮามากึ๊ดผ่อเนี่ย บางคนเปิ้นมีอันจะกิ๋นก็ใส่ผาสาทเนาะ มีหมกก้ำสังกา บางคนนั้นเปิ้นก็เอาเต็นท์นี่นะ เอาศาลาตี้เป๋นไม้เนี่ย เอาไว้กับสี่แยกสามแยกกา เอาไว้ในวัดกาเนี่ย อันนี้ก็เป๋นก๋านดี เป๋นอนุสรณ์นะ ผาสาท ผาสาทก็ดี มันมีมาแต่ไทยเนาะ เวลาว่าเครือญาติของเปิ้น ปู่ย่าต๋าทวดเปิ้นต๋ายไปเนาะ เปิ้นก็จะแป๋งผาสาทตู้ ศรัทธาญาติโยม เปิ้นก็ว่า จิตตาดวงวิญญาณของป้ออุ๊ยแม่อุ๊ยนี่ เปิ้นจะได้ไปอยู่ผาสาทสร้อยเวชยนต์อยู่บนสวรรค์เนี่ยนะ มีความเข้าใจ๋เป๋นอย่างอั้น แต่ก่อนในศรัทธาว่ามีคนเปิ้นลุ่มหายต๋ายจากไปเนี่ย เปิ้นจะจ้วยกั๋นโด แป๋งตั้งแต่ล่องแต่โลง ตั้งแต่ผาสาทนี่ เปิ้นจะไปเต็ดเอาไม้มาแป๋งกั๋นเนี่ย ก็เลยรวมความสามัคคีกั๋น บ่าเดี่ยวนี้เปิ้นก็เลยไปซื้อเอาตี้ร้านปู้น มันง่ายแต๊ มันง่าย ฉะนั้นนี่ก็ศรัทธามีคติธรรมในธรรมนี่นักหนาปาปาด เป๋นธรรมของคุณแม่รัตดา พรหมจักรแก้วเน่อ บ้านปากตางเจริญนี่ อาจ๋ารย์พระครูเปิ้นถวายตุ๊ลุงมาธรรมพวกนี้นะ เปิ้นอุทิศหื้อแม่บัวคำ แม่บัวคำ สิริปานะ เมินแล้วก็หาเนาะ สัพพะทานัง ธัมมะทานัง ชินาติ ก๋านทำบุญหื้อธรรมเป๋นตานนี่ ชนะก๋านหื้ออย่างอื่นทั้งปวง นะ จะตานน้ำตานธรรมตานสังก็ต๋าม แต่เสาร์หน้า มันจะเสาร์วันพูกนี่นะ เสาร์วันตี้ 6 ปู้นเน่อ อันนี้เจ้าสมณะศรัทธาอันหมายมีหลวงป้อมานิษฐาวโร สำนักสงฆ์ห้องบุญ ห้องบุญปู้นนะ ป่าไม้แดงดอยสะเก็ด เปิ้นก็จะได้ปู๋จาธรรมนิมนต์ตุ๊ลุงเตสน์เรื่องธรรมเปตพลีอี้โล เปตพลี หื้อศรัทธาได้ฟังกั๋นปู้น เสาร์ตี้ 6 ปู้นนะ ตี้ 7 ก็เดือน 12 ปิงบ่ดีกาหาเนาะ อันนี้ก็จะได้ว่ากั๋นต่อไป เอาละเนาะ ต๋อนนี้ไปตุ๊ลุงก็จะได้เตสน์น้ำเตสน์ธรรมเรื่องไปงานศพเขากึ๊ดผ่อเฮาพ่องนี่ เป๋นจาใด เอา ตั้งนะโมไว้ก่อน นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ปุญญานิ ปะระโลกัสมิง ปะติฏฐา โหติ ปาณินัง ติ ก็ ณ โอกาสบัดนี้ ต๋นตั๋วแห่งอาตมาภาพก็จักได้แสดงธรรมเตสนา พรรณนาสัจธรรมกำสั่งสอนขององค์บวร พระจินวรสัมมาสัมพุทธเจ้า หื้อป้อออกแม่ออกศรัทธาญาติโยมตังหลายได้สดับฮับฟัง และก็จะได้เพิ่มพูนสติปัญญาปอสมควรแก่กาลเวลา นอกจากนี้ก็มีป้อแม่ปี้น้องอาวอาวงศาคณาญาติ ลูกเต้าเหล่าหลานเหลนเนาะ เป๋นสามีกาภริยา ตลอดเถิงบรรดาต้านผู้มีจิตใจ๋เมตต๋าโอบอ้อมอารี ตี้อยู่ไก๋ก็ต๋าม อยู่ใก้ก็ต๋าม ได้เสสละเวลามาร่วมงานบุญฌาปนกิจ อุทิศส่วนบุญส่วนกุศลไปหื้อดวงวิญญาณของจุดๆๆ นี่นะ อันล่มหายต๋ายจากวายชนม์ไป จากเมืองคนมนุษย์ไปสู่ ไปผุดไปเกิดในปรโลกไปหน้า วันนี้อันหมายมีเจ้าภาพ หมู่เฮาเจ้าข้าตังหลาย ปิ่นเก๊า ปิ่นเก๊า ปิ่นกั๋น ปิ่นหัวหน้าครอบครัวก็ต๋าม มาปรารภเถิงว่าต๋นตั๋วผู้ต๋ายนี่นะ พลัดพรากจากไปอย่างไม่มีวันกลับ เปิ้นว่าไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มี หนีไม่พ้น คนเฮามนุษย์นี่เกิดมาแล้วมีความต๋ายเป๋นเบื้องหน้าเนาะ ต๋ามคติวิสัยของมนุษย์ตี้เกิดมาย่อมตกอยู่ในกฎสัจธรรมดาเน่อ กฎสัจธรรมดานี่ก็คือได้แก่ก๋านเจ็บ เปิ้นว่าแก่เจ็บชรา ไปต๋ามสังขารนะ ไปต๋ามสังขาร มีเกิดในเบื้องต้น แปรสภาพไปในท่ามกลาง ดับแตกสลายต๋ายไปในตี้สุดนี่ บ่มีมนุษย์ และก็สัตว์อันใดอันเกิดมาตี้จะล่วงป๊นความต๋ายไปได้นะ อันเดียวจะย้ำหื้อหน่อยเนาะ อันนี้เอามาแทรกหื้อหน่อย แทรกหยัง เรื่องความต๋ายเหมือนกั๋น เป๋นจาใด เปิ้นว่าเมื่อก่อนน่ะนี่ มีนิทานนะ สาระนิทานธรรมมาแทรกหน่อย เกยว่าไปหลายเตื้อ เมื่อก่อนนั้นจะมีคนเฒ่าป้อจายคนนึ่ง เป๋นตุ๊กตายากจ๋นเน่อ ลูกเต้าเหล่าหลานก็บ่มี หายหน้าหายต๋ากั๋นไป ละหื้อคนเฒ่าอยู่คนเดียวเดี่ยวโดดเนี่ย คนเฒ่าก็บ่จ่างไปเยียะเฮื้อ ทำมาหากิ๋นหยังก็บ่ได้ ก็เลยกำเบิ่งหม้อขอกิ๋นกับปี้น้องจาวบ้าน มีความตุ๊กข์ มีความทรมานในต๋นโต บ่มีใผมาอยู่ใก้ ลูกหลานก็ละอี้น่ะเนาะ เนี่ย คนเฒ่าคนนี้ก็ โอ้ มีความกายหน่ายต๋วเก่า บางเตื้อบางทีก็ฮ้องหาพญามัจจุราชอันว่าความต๋ายเนี่ย วันนึ่งสองเตื้อสามเตื้อ บ่ฮู้ว่าพญามัจจุราชมันไปอยู่ตี้ไหนอี้น่ะ ฮ้องหาว่า เออ ใค่ต๋ายอี้น่ะ ไปถามใผ ใผก็บ่สามารถตี้จะตอบได้ว่า เอ๊ะ มีหั้นวันนึ่งเน่อ มันไปถามจับใส่พญามัจจุราชว่า บ่ใจ้เตื้อ อันนี้จะข้ามไป คนเฒ่านี้ก็อันมีความตุ๊กข์เนาะ กำเบิ่งหม้อขอกิ๋นกับปี้น้องจาวบ้าน ลูกหลานก็ละหนีหมดนี่นะ ใค่ต๋ายก็บ่ต๋าย ฮ้องหา หามากิ๋น หามาก็บ่มา มีหั้นวันนึ่งอะ คนเฒ่านี้ก็สากเต๊าไป จะไปกำเบิ่งหม้อขอกิ๋นกับปี้น้องจาวบ้าน เอาไม้เต๊าไปหลุ่มเสียขุมคำว่าหั้นน่ะ อันนี้มันเป๋นนิทานนะลุงเน่อ เปิ้นจะมาโผดมันก็บ่ฮู้เนาะ สากไม้เต๊าไป ไม้เต๊ามาหลุ่มเสียขุมอย่างนั้นน่ะ โอ้ ขุมแมงมันกั๋นน่ะ ควัดไขว่ผ่อ ปุดโต้ เป๋นว่าขุมคำว่าลุงเอ้ย คนเฒ่านั้นก็ปุดโต้ ดีอกดีใจ๋ เอาคำไปขึ้นไปขาย ก๋ายเป๋นคนร่ำคนรวยแล้วก็เนี่ย มีลูกญิงลูกจายมาเสนอหน้าแล้ว กำนั้นนะ มีว่าแป๋งหอแป๋งเฮือนนี่กั๋นเนาะ เป๋นคนร่ำคนรวยมา มีข้าใจ๊ข้าทาสบริวาร เป๋นจ๋ำนวนหลายเนี่ย ทีนี้คนเฒ่าคนนี้ก็เกิดกั๋วต๋ายขึ้นมาว่ะ ดู เมื่อก่อนตุ๊กข์ไร้เข็ญใจ๋ ฮ้องหามา ฮ้องหา หาพญามัจจุราชมา มันก็บ่มาเอาไป ใค่ต๋ายก็บ่ต๋าย แต่เวลานี้เฮามีกู้สิ่งกู้อย่างอี้เนาะ ก็ขึ้นกั๋วต๋ายว่ะ ไปถามใผ เอ๊ะ จะเยียะจะหื้อ วันนึ่งไปปะใส่พญามัจจุราชว่า ข้านี่จะต๋ายเมื่อใด มันกั๋วต๋ายมาดอก พญามัจจุราชก็ว่า เออ ลุงนี่นะ เหมือนว่า 7 วันน่ะ ข้าจะมาเอาแล้วเน่อ แหม 7 วันน่ะ ต้องต๋ายแน่นอนน่ะ ไอ้น่ะ คนเฒ่าคนนี้ก็อยู่ไหนกิ๋นไหนบ่ได้ กั๋วต๋ายโด เอ๊ะ จะหลีกลี้หนีความต๋ายไปตี้ไหนเอ๊ะน่ะ ไปถามใผ ใผก็บ่สามารถตี้จะบอกได้น่ะ ก็ 1 วันผ่านไป 2 วัน 3 วัน ใก้เถิงวันตี้ 7 แล้ว คนเฒ่าคนนี้ก็เลยเปิ้นแป๋งหีบแป๋งโลงอย่างหล่องเอี้ยกั๋นเนาะ เนี่ย อันนี้มันเป๋นนิทานนะลุงเน่อ แป๋งอย่างหีบอย่างหล่องเนี่ย แล้วก็ไปนอนอยู่หั้นว่า แล้วก็อันเอาไปโถงน้ำไว้ว่าดู น้ำมันจื้มเข้าเนาะ เอาไปมัดติดหลักไว้ว่า เอาเจือกเหล็กมามัดติดหลักไว้ คนเฒ่านี่มันจะหนีความต๋ายดู ไปอยู่ปื้นน้ำปู๊นน่ะ นะ ทีนี้อู้เถิงพญามัจจุราช วันตี้ 7 นั้นมาเซาะหาแต๊เอ้ย นี่มันมาเซาะหาคนเฒ่าคนนี้ เซาะหาตี้ไหน ตี้ไหนก็บ่ปะ เอ๊ะ อันคนเฒ่าคนเนี่ยมันไปอยู่ตี้ไหนแฮะ เอ๊ะนะ เซาะหาเจ้า โธ่ บ่ปะแล้ว เอ๊ะนะ พญามัจจุราชก็เลยว่า เออ จะมาเต๊อะ คนเฒ่าคนเดียว บ่ได้ก็บ่เอาอะนะ จะมาเต๊อะ เอ๊ะกะ เอ๊ะ จะปิ๊กไปบ้านไปเมืองปู๊นละนะ เอ๊ะ ก็มาฮอดเหลือกำลัง เอ๊ะนะ หันตาน้ำมีหั้นก็ลงไปจำ อาบน้ำจำระก๋ายแล้วเด้อ ขึ้นไปละ เอ๊ะกะ ปอดีไปเอาก้อง ตี๋นไปก้องใส่เหล็ก เจือกเหล็ก โห อันนี้ใผมามัดหยังนี่ สาวๆ ขึ้นมา เออ เป๋นหีบว่ะ ก็มาแกะมาไขผ่อ เออ เป๋นว่าคนเฒ่าคนนี้ มาลักซ่อนอยู่ตี้ปื้นน้ำ หลบความต๋ายว่ะเนาะ พญามัจจุราชยังหันอยู่นะเนาะ อันนี้เปิ้นจะหันได้ว่า คนเฮานี่บ่ได้เถิงคราว อยู่ตี้ไหนมันก็ตึงต๋าย อย่างคนเฒ่าเนี่ยอยู่ปื้นน้ำมันยังต๋ายอยู่นะ อยู่ปื้นฟ้าพญานาคตี้ไหนก็ต๋าม เถิงคราวมันน่ะไปหมดอะ ศรัทธา มันบุญมันมาตึกหั้นแล้ว หมดกรรมหมดเวรมันตึกหั้นแล้ว พญามัจจุราชเปิ้นหมายโหไว้แล้วเนาะ ผีป่าเหี่ยวมาหมายโหไว้จ้ะเนาะ เออ ก็เลยต๋ายจุ่นได้น่ะ เนี่ย ถึงว่าคนเฮานี่ถ้าบ่เถิงคราวต๋าย เยียะจะได้มาตึงต๋าย ถ้าเถิงคราวต๋ายหน่อยเดียวมันต๋ายเนาะ นี่เอามาแทรกหน่อยเน่อ เอาเข้าในธรรมหำกำก่อน คนตุ๊กข์ยากไร้เข็ญใจ๋ คนปาลาหยาบจ๊า มีอำนาจล้นฟ้า เหนือปัทวี โด เป๋นมหาเศรษฐีเงินแสนเงินล้าน ลือสะต้านตึงเมือง เป๋นบัณฑิตนักปราชญ์ ฉลาดปราดเปรื่องนี่นะ ก็บ่อาจหลีกเลี่ยงไปได้เน่อ สุดแต่องค์พระตี้ไหว้จอมไตร ก็ยังเสด็จดับขันธ์บรรลัย เนี่ย ไปนิพพานไปนานแล้ว เอ้ยโด บางผู้บางท่านอาจจะนึกคิดว่า เออ หิหาเงินทอง เนี่ย เข้าของเงินคำไว้นักๆ มีไฮ่นาปาตั้งทรัพย์สินบริวารนักๆ เอาเงินคำกำแก้วก็เอาไปฝากธนาคาร ธ.ก.ส. ไว้ เอาไว้หลายๆ เนาะ ฝากธนาคารออมสินกำสังกายน่ะเนาะ เออ ก็จะได้สุขสบายยามเฒ่า นี่ ก็ดีอยู่นะ ถ้ามีเงินมีคำนำไปฝากไว้ได้ หลวงเอ้ย มันง่าย เรื่องเปิ้นเอาไปยืม อ่ะ ขอยืมด่วนยืมไฝหน่อยนะ วันนั้นจะมาหื้อเน่อ เถิงวันนั้นมันเอามาสักกำนี่กะ เออ ไปตวยหาก็บ่ได้ เออ ก็ตึงตะหื้อนะ เออ มันมีเตื้อ เออ ปล่อยมันหนีก่อนนะ มันบ่หนีเตื้อ เอาหยังกับมันได้ แล้วบอกก็บ่โต ดักจื้อกือนี่เนาะ ลุกเตียวหนี เนี่ย มันสุขสบายเวลาเฮาจะไปอันเบิกเงินมาไปถอนมากำเดียวหน่อยอะนะ ศรัทธาเนาะ จะได้สุขสบายยามเฒ่า ลูกเต้าก็จะได้ศึกษาฮ่ำเฮนเล่าเรียน แต่แต๊ตี้จริงแล้วเพียงแค่สุขก๋ายภายนอกก็โสขณะบ่ได้เน่อ แต่สุขภายในจิตใจ๋นี่มันเป๋นสุขตี้เป๋น มันเป๋น แปลว่า แต่ภายในจิตใจ๋นี่มันเป๋นตุ๊กข์มหาศาลว่าแต๊ สุขนอกแต่ตุ๊กข์ในยะ เออ มันเป๋นมารนะ เป๋นมารตี้ร้ายกาจเน่อ จิตใต้สำนึกแล้ว อยู่ฮ้อนนอนตุ๊กข์เป๋นส่วนมากว่า นี่ มีน้อยคนตี้จะปลงตุ๊กข์และเฉยๆ โก๋จะต๋ายละทรัพย์สิ่งของเงินทองเข้าของสัมปติ โก๋มันสาบสูญหายเอ้ยนะ เงินเข้าของเงินครองสัมปติเนี่ยก็เป๋นธรรมดานะ เวลาเฮาลุ่มหายต๋ายจากทรัพย์สมบัติหยังต่างๆ ก็ตกเป๋นทายาท เป๋นของลูกของหลานเนาะ เออ ส่ำเตื้อก็โก๋ผู้ร้ายมาจี้มาปล้น มาจี้มาปล้นเมื่อค่ำยามคืน โอ้ อันนี้โผกร้ายมาเด้อ มาเอาปืนมาเนี่ย มาจี้ โจ๋รน่ะก็อู้โม่นั่นเนี่ย หยุด อันนี้คือก๋านปล้นนะ สตางค์มีเต้าใดเอามาหื้อหมด นะ กั๋วคนตี้มาจี้มาปล้น กั๋วคนตี้เขาจะมากู้มายืมเนี่ย หรือหามาโดยมิจฉาอาชีวะเนี่ย ก็คือผิดกฎหมายไร้ศีลธรรมเน่อ ใจ๊เงินคำตางตี้บ่ชอบนี่ กรรมมักจะมาตอบสนองตอบย้อนเถิงตั๋วเอง อย่างข่าวลุงหน้าหนังสือพิมพ์ทุกวันทุกวันบ่ว่างเว้นนะ ต้องจบชีวิตลงโดยวัยเพียง 30 40 อี้ก็มี บ่ใจ้ว่าต๋ายโดยโรคภัยไข้เจ็บหยังอะนะ บ่ใจ้ว่าต๋ายเฒ่าต๋ายชราแก่ชรามรณะ เพราะสินทรัพย์นี่ มรณะเพราะสินทรัพย์ มีเต้าใดก็บ่ปอนะ เป๋นทาสแห่งความโลภ ยื้อแย่งแข่งขัน ฆ่าฟันบั่นแตงกั๋นนี่ ฆ่าฟันกู้แข่งแย่งชิงดีชิงเด่นชิงมรดกตกทอด ตกอยู่ในความมืดบอด บอดสติผญาปัญญา ถูกตัณหาอวิชชาห่อหุ้มเน่อ อวิชชาห่อหุ้มเหมือนเมฆหมอก ปิดบังแสงอาทิตย์ ต้องจบชีวิตเดิม เป๋นเดิมพันเนี่ย เอาชีวิตเป๋นเดิมพันก็มีนะ ศรัทธาญาติโยมเนาะ ผลประโยชน์เหนือสิ่งอื่นใดเน่อ ดังพระจอมไตรกล่าวไว้เป๋นภาษาบาลีว่า นะทีฆะมา นะทีฆะมา ยุงละภะเต ทะเนนะ นี่ อันนี้เป๋นบาลี เปิ้นก็แปลความว่าบุคคลบ่ได้อายุยืนเพราะทรัพย์นะ และอีกบทนึ่ง เปิ้นว่า หะนันติ โภคา ทุมเมธัง นี่ก็แปลว่า โภคทรัพย์ย่อมฆ่าคนหาปัญญาไม่ได้ดังนี้ นี่ บรรดาป้อออกแม่ออก ท่านสาธุชนญาติโยมตังหลาย ได้โปรดพิจารณาใคร่ครวญดู จะจริงหรือเท็จ เนี่ย คนเฮานี่เกิดมาทุกคนนี่ ได้มาปบมาปะพระพุทธศาสนานี่ มีวัดวาอาราม มีพระสงฆ์องค์สังฆเจ้า มีกำสอน มีเหตุมีผล เช่นสอนว่าหว่านพืชเช่นไรย่อมได้ผลเช่นนั้น ทำดีได้ดี ทำชั่วได้ชั่ว หื้อตุ๊กข์แก่ตัน ตุ๊กข์นั้นเถิงโต เอี้ย ศรัทธา สอนบ่หื้อทำบาปทั้งปวง ทำบุญกุศลความดีหื้อเถิงพร้อม สอนหื้อทำจิตใจ๋หื้อใสสะอาดผ่องใสเน่อ แล้วก็รวมธรรมะกำสอนทั้งหมดอยู่ตี้ความไม่ประมาทขาดสตินะ เพราะชีวิตของคนเฮานี่ น้อยคนนักมักจะเถิง 100 ปี๋นะ โอ้ หา 100 ปี๋นี่ก็หายากเน่อ ศรัทธา คนจะเถิง 100 ปี๋นี่หายากนะ แต่ก็มีอยู่ แต่มันหายากหน่อย ดังพระบาลีกล่าวไว้ว่า อัปปัง วัตตะ ชีวิตัง อิทัง เนี่ย แปลว่า จีวิตนี่น้อยนักเน่อ ถูกชราครอบงำไล่มาตลอดเวลา หรือกำกลอนกำจ๊อยบ้านเฮาเปิ้นว่า จีวิตเหมือนน้อย จักปอ 100 ปี๋ เมินๆ มีที หายากแต่ใบ้ แล้วเปิ้นก็ว่า ป้อออกแม่ออก ศรัทธาญาติโยมตังหลาย โดยเฉพาะคนเมืองเฮานี่นะ เปิ้นว่าคนเมืองน่ะ คนเมืองเฮานี่นะ เมื่อมีงานศพก็จะมีก๋านเตสน์น้ำเตสน์ธรรม อานิสงส์ฌาปนกิจก๋านี่ เปิ้นจะเตสน์ธรรมนะ เตสน์ธรรมาลัยโผดโลกา เอาธรรมาลัยโผดโลก เอาวันแรกนี่คนบ่หลาย แต่เอาตุ๊ลุงทามาเตสน์ด้วยก่อน เอ้ยนะ เอามาลัยโผด พูกนี่ก็เอาตุ๊เจ้าตี้เปิ้นเป๋นนักเทศน์มา เอาคืนสุดท้าย เอาปู๊น ตี้ไหน แม่ริมปู๊น เอามาแสดงธรรมนี่น่ะ คืนแรกก็เอาตุ๊ลุงทาเตทำมาลัยโลดโผน มาลัยโผดไว้ก่อนน่ะ ส่วนมากนะ ส่วนมากทีเดียว ฟังเป๋นพิธีเน่อ นี่ ต๋ามจารีตฮีตฮอย ฟังไปต๋ามพิธีนั่นเนาะ พ่องก็ฟังตวย กิ๋นตวย ตบอัน ดอกทานตะวันตวย ผ่อหน้าตุ๊เจ้าตวย ตุ๊ลุงทามันก็อาย เขาอายไม่ใช่เหรอ อันพ่องก็เอาข้าวตุ้มมาเล่งกั๋นตรงหน้านะ บ่โต กิ๋นข้าวตุ้มนี่มันแฮงนะ ก็อย่างว่าน่ะนี่ เขาก็เดือดกั๋นเนี่ย เอาน้ำป๋ามาเนี่ย เอาเหนียมถ้วยเน่อ เหนียมถ้วยเน่อ เอาน้ำป๋ามาน่ะ ตุ๊ลุงทาก็สุรานะมะเหเนยัง เตศน์ธรรมไปทีเดียวนะ กิ๋นข้าวตุ้มมันแฮงเยียะ เตศน์ไปตวย กลืนน้ำลายไปตวย ศรัทธาก็กิ๋นไปตวย ผ่อหน้าตุ๊ลุงไปตวย อ่ะ คนต๋ายเป๋นผีเนี่ย จะได้ไปเกิดบนสวรรค์หรือเตศน์หื้อคนฟังเนี่ย เปิ้นเตศน์หื้อใผฟังเนี่ย เตศน์หื้อผีต๋ายว่า เปิ้นสวดกุศลธรรมา อกุศลธรรมา พ่องก็ไปตะว่า เฮ้ย มึงเข้าไปไหว้นะ เปิ้นไหว้ เปิ้นสวดหื้อศพน่ะ ไปตะไปเกิดไปเกิง เปิ้นไหว้นะ มักจะเข้าใจ๋เป๋นแบบนี้เป๋นส่วนมากว่าศรัทธา ในหมู่เฮาจาวชนบทนี่เนาะ จาวบ้านนอกบ้านนาเฮานี่นะ ตี้แต๊จริงแล้วคนเฮาตี้ยังมีลมหายใจ๋อยู่ ควรกึ๊ดย้อนน้อมมาหาใส่ตั๋วเองมากกว่าเนาะ ว่าเฮามาทำบุญงานศพน่ะ ได้อานิสงส์อะหยัง มีสาระอะหยังไปพ่อง นอกจากฟังตุ๊เจ้าสวดเตศน์ แล้วก็กลับบ้าน ปิ๊กบ้าน กำว่าอานิสงส์นี่ศรัทธา ก็ได้แก่ผลแห่งก๋านกระทำความดีเน่อ นะ แล้วเกิดประโยชน์กรรมดี ตี้อันทำถ้อยกำ ตี้อู้ถูกต้องถูกกาลเทศะนี่ อานิสงส์นี่นะ อานิสงส์ต๋ามตวยมาคือความอิ่มเอิบเบิกบาน ความสุขก๋าย ความสบายใจ๋ เป๋นตี้เจื้อถือของอันผู้อื่นเน่อ นอกจากนั้นนี่ได้โล่มเสียดายเนาะ เสียดายเสียใจ๋ต่อผู้ตี้จากไปอี้นะ แล้วไปเป๋นก๋ำลังใจ๋ผู้ตี้เปิ้นเป๋นลูกเป๋นหลานนี่เนาะ ได้ฮับแบบว่าได้ร่วมอุทิศส่วนบุญส่วนกุศลไปหื้อผู้ต๋ายตวยนะ บางตี้บางแห่งนี่ ศพอยู่วัดก็ถือโอกาสเข้าไปวัดตวย ธรรมดานี่ก็บ่ได้เข้าวัดเข้าวาเนาะ ปกติก็มักจะบ่ค่อยไปเข้าวัดเข้าวาอยู่แล้ว ยามอยู่ดีมีจีวิต ได้ไปปบไปหันศาสนพิธีบางตี้บางแห่งผิดแผกแตกต่างกั๋นไปนะ ศาสนพิธีนี่ก็บ่ใจ้เหมือนกั๋นโดยศรัทธา มันก็ผิดแผกแตกต่างกั๋นไปพ่อง เปิ้นว่าอยู่บ้านใดก็เอาไฟบ้านนั้นนี่นะ แสดงไมตรีเอื้ออารีทำบุญฮ่วมวงศาคณาญาติเปิ้นเน่อ ทำบุญร่วมกับวงศาคณาญาติเปิ้น ผู้ตี้จากไปปู้นนะ ได้น้อมก๋ายน้อมใจ๋ฟังเตสน์ฟังธรรมนะ ตี้ตุ๊เจ้าเปิ้นนำมาเตสน์จี้แจ๋งเหตุ ความตี้บ่แน่นอนของจีวิต มีได้ข้อคิดสอนใจ๋ เตรียมก๋ายเตรียมใจ๋รีบทำบุญสุนตานก่อนต๋ายนี่ ตุ๊เจ้าเปิ้นเตสน์นะ ตุ๊ลุงทาเปิ้นเตสน์ว่า เฮ้อ เตรียมตั๋วก่อนต๋าย เตรียมกายก่อนแต่ง เตรียมน้ำก่อนแล้ง เตรียมแบงก์ก่อนเดินทาง มีความหมายหมดนะเนี่ยนะ ศรัทธา กำว่าไปเดินตางไก๋เนี่ย เฮามีสตางค์อะ โอ้ ไปมีหยังอะ ปากหมองต๊องแห้ง หันเปิ้นกิ๋นก็ใค่กิ๋นแต๊เน่อ ก็สตางค์บ่มีอย่างเนื้ออย่างตั๋วอะนะ เกียมตั๋วก่อนต๋ายก็ทำคุณงามความดีไว้ ศรัทธา เกียมก๋ายก่อนแต่งก็แป๋งสะลีตี้นอนไว้ก่อนจะแต่ง ลุงหอลุงเฮือนนี่นะ เกียมก๋ายก่อนแต่ง เกียมน้ำก่อนแล้งนี่ น้ำนี่บ่าเดี่ยวนี้มันต้องเกียมอะ โอ้โห น้ำห้วยน้ำหนอง น้ำหลากน้ำไหล ท่วมบ้านท่วมจองเปิ้น ปุโต เจียงแสนเจียงฮาย พะเยาแป้น่านเนี่ย แม้แต่เจียงใหม่เฮาเนี่ยนะ ศรัทธา วัดพระสิงห์หลวงเนี่ย โอ้โห บ่เกยปะเน่อ น้ำยังขึ้นนะ แถว กาตุ่นพะยอมก้านี่ ตี้เปิ้นไลน์มาหื้อผ่อนะ ตุ๊ลุงก็บ่ได้ไปเหมือนเก่าอะนะ โฮงยาสวนดอกก็น้ำท่วมอะ โธ่ ศรัทธา บ่ใจ้ท่วมตึงหมดนะ มันท่วมตังลุ่มนี่ก่ะ เอี้ย ศรัทธา ปี๋แล้วก้าโฮงยาลานนาก็โดนนะ ปี๋นี้ถ้าบ่โดนเนาะ มันจะมาปิ้นฮอมนะ อันน้ำนี่ก็ มันลำไหลหลาก เป๋นดีอินดูเปิ้น แม่แจ่มนี่ซ้ำโดนหนักเน่อ อ่วมเลยว่ะ ปุถะคุณเถิงแก่ต๋ายไปสองสามคนก็ว่ะ เอี้ย ศรัทธา บ้านเฮายังมออี่นะ เมืองนอก ปุถะปากีสถานต๋ายเป๋น 400 คนปะโธ่ เอี้ย ศรัทธาเอ้ย อุทกภัย ก็หื้อระมัดระวังเน่อ อันลมพายุคาวาซากินี่นะ มีข้อคิดอยู่ว่าก๋านตี้ไปร่วมงานศพนี่ บ่ว่าอยู่วัดหรืออยู่บ้าน บางทีอาจจะได้อานิสงส์กว่าก๋านงานมงคลโดยทั่วไปก็เป๋นได้นะ เพราะหยัง เพราะได้มาพิสูจน์ความจริงของชีวิตเน่อ มันก็แค่เนี่ย กอบโกยไป โอ้ มีเงินแสนเงินล้าน มีร้อยล้านปันล้าน เอาไปบ่ได้สักบาท ศรัทธา นะ มีหยังอะตี้ได้ตวยเฮาไป เงินคำกำแก้วก็ไปส่งตึกโฮงยา ลูกหลานก็ไปส่งตึกป่าจ๊า นอกนั้นก็ฝั่งกำหน้าก็เฮาไป มีหยังตวยไปสักอย่าง เฮาจะได้ไปก็บุญกุศลน่ะเนาะ ศรัทธาเนาะ สิ้นสุดก๋านกอบโกยแสวงหาเน่อ เวลาดับจิตลงไปแล้วนี่ ก๋านอ้างว่าบ่มีเวลาไปภาวนาฟังเตสน์นี่นะเนาะ เพราะว่ามัวเมาแต่แสวงหาเงินทอง ประมาทในวัย เป๋นหยังแล้ว เฮาหนุ่มอยู่ บ่ต๋ายง่ายเต้าแลนะ ปอเฒ่ามาหน่อยก็เข้าวัด อันนี้เป๋นก๋านประมาท ต้องห่างวัดไกลบุญเนี่ย เปิ้นว่าห่างวัดไกลบุญ เพราะว่าเดี๋ยวนี้ก่ำลังเซาะเบ้หาเงินอยู่นี่นะ แม้พระพุทธเจ้า แม้พระพุทธรูปอยู่บนบ้านนี่ ยังแบบ ยังประมาทขาดสติ ลืมกราบลืมไหว้โด ไปใส่ข้าวปู๋จา เป๋นความจริงก็มี เป๋นความจริงมีหนักเน่อ เปิ้นว่า ก๋านมีเงินทองมากมาย อาจจะสบายกาย แต่อาจจะบ่สบายใจ๋ งานศพสอนใจ๋ หื้อคิดว่า หื้อคิดว่าชีวิตดับ แล้วเอาอะหยังไปตวยบ่ได้นะ คนตี้ต๋ายไปแล้วเนี่ย ทำดีอะหยังไว้พ่องนี่นะ กับตั๋วเอง แล้วก็ส่วนรวม แล้วก็ย้อนถามตั๋วเองว่าทุกวันนี่นะ ก่ำลังทำอะหยังอยู่ ทำดีหรือทำชั่ว ผิดหรือถูกนี่นะ เวลาจากโลกนี้ไป จิตวิญญาณก็จะไปสู่ภพภูมิ จิตวิญญาณจะได้ภูมิใจ๋และไปสู่สุคติอี้นะเนาะ อ้าว ฉะนั้นต้องเตรียมตั๋ว เตรียมเสบียง ปาไทยังข้าวห่อ มีศีล เพราะว่าศีลบุญกุศลหมั่นไหว้พระสวดมนต์ จะบ่ได้กังวลเสียใจ๋ในปายหลัง อย่าหวังปึงบุคคลอื่น แถมหน่อยลูกหลานเนี่ยก็เขาจะตานหานะ ฝันเอากั๋นนั่น เหลือตึงวันนี่บ่ขาดมื้อแลงไง ต้องปึงตั๋วเอง อัตตโนนาโถเน่อ ดังพุทธสุภาษิตตี้ว่า ปุญญานิปรโลกัสมิง ปติฏฐาโหนติปาณินัง บุญตังหลายนี่ตี้เฮาทำไว้ในโลกนี้ ย่อมติดต๋ามเฮาไปในโลกหน้า อย่างบ่ต้องสงสัยเน่อนะ ต้านสาธุชนพุทธบริษัทตังหลาย เมื่อเฮาฮู้ชัดความเป๋นจริงแห่งชีวิต บ่ควรประมาทนะ คโนโจมา อุจจคา อุปัจจคา นี่เปิ้นว่าขณะเวลา อย่าหื้อล่วงไปโดยไร้ประโยชน์ จะเสียใจ๋ในภายหลังว่า ดังตี้ตุ๊ลุงได้แสดงมาเน่อ ก็ขออำนาจคุณพระศรีรัตนตรัย และก็บุพเจตนาของต้านสาธุชนตังหลาย และก็เจ้าภาพจงมีอายุ วรรณะ สุขะ พละ ทุกทิพาราตรีกาล ขอดวงวิญญาณผู้ตี้ล่วงลับไปสู่สุคติภพ แล้วก็พบสุขนิรันดร์เทอญ ดังตี้ได้เตสนาธรรมมาก็ปอสมควรแก่กาลเวลา ก็ขอสมมุติยุติลงไว้เปียงเต้าอี้ เอวังก็มีด้วยประการฉะนี้ สาธุ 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 เอ้า จบลงไป งาน ไปงานศพเขากึ๊ดผ่อโตเฮาผ่องเอ้ยนะ นี่ อันนี้ก็ขออนุโมทนาเนาะ ขออนุโมทนาในเมตตาธรรมอาจารย์พระครูอภิวัฒนวิกรม เปิ้นมอบหมายถวายธรรมผู้นี้มา โดยมีคุณแม่รัตดา พรหมจักรแก้ว เปิ้นตาน หื้อวัดปากตางเจริญปู้นนะเนาะ เดี๋ยวเอาปอนนี่ก่อนเนาะ เอาปอนเดี๋ยวหยอบอย่างเนอะ ศรัทธาเนอะ เอาปอนเดี๋ยวหยอบอย่าง วันนี้นี่มีปัญหาเรื่องโทรศัพท์ ตุ๊ลุงอาจจะบ่ได้เปิดสายเนอะ มันตก อาจจะบ่ได้เปิดสายเนาะ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภะวะ อภิวาทะนะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพะลัง เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ยอบยั้ง นั่งมึนล้ำไปก็เจ็บหลังเจ็บแอว ยกย้ายค่ายตี้ เตียวไปเตียวมา ยืดเส้นยืดสาย ทำธุระส่วนตั๋ว แล้วก็มานั่งอู้กั๋นต่อในชั่วโมงตี้สองเนาะ ขณะนี้ต้านตังหลายก็ก่ำลังฟังรายก๋าน สัพเพเหระปกิณกะ ขอนลุงไก่แจ้ง รายก๋านเสียงธรรมแสงทอง ดำเนินรายก๋านโดยตุ๊ลุงยอง ก็มานั่งอู้นั่งจ๋ากับป้อออกศรัทธา เวลาขณะนี้ก็ตี 4 กับ 11 นาทีแล้วเว้ย เปิดเพลงสองเพลงไปละนะ พักครึ่ง พักเบรกนะ ลงเลยไปเวลานี้ก็ 4 โมงปลายแล้ว พ่องก็ลุกมาแล้ว พ่องก็ยังหลับไหลอยู่อี้นะเนาะ ก็แล้วว่าเจ๊าก็เจ๊าอยู่ ฉะนั้นญาติโยมตังหลาย ตื่นมาแล้วก็ทำจิตทำใจ๋หมดใสไว้ยะเนาะ ปราศจากมลมลทินต่างๆ ปราศจากความโศกเศร้าเหงาหมองนะ ขอหื้อชื่นบานหวานใจ๋ ฟ้าเปล่งฟ้างามแล้วเนาะ ก็ทำมาหากิ๋นต๋ามสุจริตธรรมเฮาไป ในวันพูกนี้ก็จะเป๋นวันห่อ วันห้าง วันดา วันโกนแล้ว วันตี้ 31 นั่นจะเป๋นวันติ๊ดเนาะ แล้วจะเป๋นวันศีลตวย ศีลนี้ก็เปิ้นจะมีก๋านฟังน้ำฟังธรรมกั๋นปู๊นตี้พุทธมณฑลจังหวัดเชียงใหม่ โดยคณะนะ รถด่วนขบวนพิเศษ โอ้ เฮาก็ติดต๋ามฟังเปิ้นเนาะ ศรัทธาเนาะ เปิ้นมาออกรายก๋านวัดหั้นวัดนี่เนี่ย เปิ้นถ่ายทอดหื้อฟัง ก็ม่วนอกม่วนใจ๋เนาะ ไปแผววัดบ้านแปะจอมตองปู๊นนะ ศรัทธา เปิ้นก็ถ่ายทอด แล้ว 31 นี่เปิ้นจะมาจอดตี้พุทธมณฑลเนาะ คณะกลุ่มหนุ่มสาวจังหวัดเชียงใหม่นี่นะ อุบาสกอุบาสิกา โอ้ เปิ้นจะมากั๋นหลาย ตึงเจ้าสมณะศรัทธา ครูบาอาจ๋ารย์ ก็นักหลายตวยนะ ปี้น้องบ้านฮิมกิ๋มไก่เฮาตังดอยหล่อนี่ก็ไปเนาะ ไปฟังเตสน์กั๋นพิเศษต๋อนบ่ายเนาะ ต๋อนบ่าย ต๋อนบ่ายนะ วันพูกนี่นะ วันฮือกั๋นเนาะ วันตี้ 31 ปู๊นเนาะ แล้ววันตี้ 2 ตี้ 3 ก็ปู๊นตี้วัดพุทธนิมิตเนาะ ตำบลสบเตี๊ยะ อำเภอจอมตอง ในเมตตาบารมีธรรมหลวงปู่ครูบาบุญมาเนาะ หลวงป้อต้านพระครูอินทญาณรังสี ตี้ปรึกษาเจ้าคณะจังหวัดเชียงใหม่นะ เปิ้นเจริญอายุมาได้ 86 ปี๋แล้วศรัทธา เปิ้นจะมีก๋านสืบจะต๋าโหลงเนาะ แบบล้านนา แสดงมุทิตาจิตกับหลวงปู่เนาะ ใผจะไปฮับสังก็ดี ใผจะไปเป๋นเจ้าภาพเปิดโฮงตานกา ไปร่วมแสดงมุทิตาจิตเนาะ หลวงปู่ครูบาก็ไปเนาะ ตี้วัดพุทธนิมิต วันตี้ 3 นั้นเปิ้นทำบุญทักษิณานุปทาน อุทิศแด่บูรพาจารย์ วันตี้ 4 นั้นก็สืบจะต๋าโหลงเนาะ ต่อไปนี่ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็จะน้อมนำเอาอันนี้มาว่ามันกำกั๋นเนาะนะ อันนี้ก็เป๋นอันหนังสือนะ ของอาจ๋ารย์ต้านพระครูสุเมธธรรมเสวีเนาะ เอามาเล่าสู่จู้กั๋นฟัง เป๋นคติธรรม เป๋นบท เป๋นบท บทตี้ 194 นี่ ก๋าย นี่เวลาเกิดมานี่ก็บ่ได้เอาหยังมาตวยสักอย่าง แน่ ไปก็บ่ได้เอาหยังไปตวยสักอย่าง เป๋นดินน้ำไฟลม คือธาตุสี่ประชุมกั๋น นี่เป๋นของโลกเนาะ มาประกอบเปื้ออาศัยใจ๊โจคาวนะ ใจ๊โจคาวตั้งแต่สรีระ จะลดเถิงปู๊นน่ะเท้า บ่มีตั๋วเฮาของเฮา เป๋นเพียงธาตุของโลกว่ะนะ เมื่อจิตวิญญาณมาเกิดในโลก ในโลกมนุษย์ย่อมนำธาตุนะ ธาตุของโลกมาประกอบด้วยจิตวิญญาณ จิตวิญญาณมาอาศัยเปื้อเป๋นเครื่องมือใจ๊งานในโลกมนุษย์ ในเมื่อใดตี้หมดเวลา ในโลกมนุษย์ แล้วก็ทิ้งร่างก๋าย ซึ่งเป๋นเครื่องมือไว้ ย่อมสมมุติกั๋นว่าต๋ายอี้นะ แต๊จริงนั้นบ่มีใผ ไม่มีใครต๋าย เป๋นเพียงทิ้งเครื่องมือไว้ว่ะ ทาสีน่ะเนาะ เมื่อบุคคลเนี่ยกิ๋นข้าวย่อมหยิบเอาจ๊อนเนี่ย กิ๋นข้าวมันมีจ๊อน กิ๋นข้าวกับน้ำแก๋งก็จะฮู้กุนจ๊อนเนี่ย กั๋นมีจ๊อนนะ มาหีบน้ำแก๋งได้อะเนาะ เมื่อบุคคลกิ๋นข้าวย่อมหยิบเอาจ๊อนใจ๊งาน เมื่อว่าเลิกงานกิ๋นแล้วก็ทิ้งจ๊อนเอาไว้ทำแล้ว นี่ ละไว้ทำแล้ว จ๊อนนะก็เป๋นเครื่องมือสำหรับใจ๊งาน เมื่อเลิกใจ๊งานก็ทิ้งเอาไว้ตรงนั้นเอง นี่ เช่นเดียวกั๋นกับจิตวิญญาณตี้ทิ้งก๋ายเอาไว้ แล้วก็ไปเกิดในภพภูมิอื่น เมื่อบุคคลกิ๋นข้าวเสร็จทิ้งจ๊อนเอาไว้ เฮาก็จะฮ้องไห้กับจ๊อนหรือไม่นะ เฮาจะไห้หาจ๊อนก่ออี้นะ ก๋ายนี่ก็เป๋นเพียงเครื่องมือ เปื้อใจ๊งานในเมืองมนุษย์ เมื่อหมดเวลาทิ้งเอาไว้แล้วก็ทิ้งไป ก๋ายนี่เป๋นก๋ายธาตุ ก๋ายนี่เป๋นธาตุของโลก บ่มีตั๋วเฮาของเฮา บ่มีคนสัตว์วิญญาณ บ่มีคนสัตว์หญิงจาย ผู้มีวิปัสสนาปัญญาย่อมถอนอุปาทาน ความยึดมั่นถือมั่นออกจากก๋าย ก๋ายนี่ก็บ่ใจ้ของเฮาทำแล้ว ก็บ่ใจ้ของเฮา มันเป๋นของใผนะ หยิกก็ยังเจ็บอยู่นี่ เป๋นเพียงเครื่องมือทำแล้วอะ เครื่องมือตี้มาอาศัยใจ๊ในเมืองมนุษย์ เป๋นอั้นแหละ เมื่อจิตวิญญาณเนาะ หมดเวลาตี้จะสู่เสวยภพภูมิของมนุษย์ ก็ทอดทิ้งร่างกายไว้ ธาตุตังสี่ ดิน น้ำ ไฟ ลม ย่อมสลายคืนสู่โลกนะ คืนสู่ธรรมชาติ บ่ได้เอาอะหยังไปโตย บ่ได้เอา เพราะว่าบ่ใจ้ตั๋วของเฮาสักน้อยนี่นะ จงพิจารณาหื้อหัน ซึ่งถึงความจริง อย่าหลงมัวเมาอยู่ จงถอนความยึดมั่นถือมั่นออกจากกายหื้อได้เน่อ นี่นะ แล้วก็จะนำไปสู่วิมุตติสุข หลุดป๊นจากทุกข์ทั้งปวง จบแหมบทนึ่งแล้ว จบแหมบทนึ่งเนาะ ศรัทธาญาติโยมตังหลาย ยังมีแหมบทนึ่งนะ กฎหมายธรรมดานี่แปลว่ากฎธรรมดาของโลก มีเหตุต้องมีผล ก๋านเจื้อว่ามีเหตุแล้วก็ต้องมีผล นั่นคือสัมมาทิฏฐินะ สัมมาทิฏฐิ ก๋านเจื้อดังนี้นำมาสู่ปัญญาอันยิ่งใหญ่นะ เมื่อปัญญาอันหันชอบ เมื่อสร้างเหตุแล้ว ผลย่อมเกิดแน่ เมื่อสร้างเหตุชั่วแล้ว ผลย่อมเกิดแน่ ผลชั่วย่อมเกิดแน่ เมื่อสร้างเหตุดีแล้วนะ ผลดีก็จะต้องเกิดมีหื้อเฮาแน่ แน่ บ่ต้องสงสัยลังเล เมื่อบ่สงสัยลังเล ย่อมสร้างเหตุดีอย่างมั่นใจ๋ ย่อมมีความศรัทธาในก๋านละชั่วทำดีอย่างแรงกล้า เนี่ย สร้างเหตุดีอยู่เสมอ ชีวิตย่อมดีขึ้นแน่ๆ บ่สร้างเหตุชั่ว ชีวิตย่อมบ่ตกต่ำ สร้างเหตุเช่นไรย่อมได้ตามมาเช่นนั้น อย่าลังเลหรือว่าสงสัยในกฎแห่งสัจธรรม ทำดีย่อมได้ดี ทำชั่วย่อมได้ชั่ว หลีกพ้นไปไม่ได้ แน่ จบไปต๋ามอย่างนึ่งเนี่ย ศรัทธาเนี่ย นี่หนังสือคติธรรมเน่อ ศรัทธา ของอาจ๋ารย์พระครูสุเมธธรรมเสวี นำเสนอหื้อศรัทธาได้ฟังกั๋นเนาะ ต๋อนนี้ไปจะเอาอันนี้มาเล่าเน่อ เฮินสามน้ำสี่ ต๋ามกำเรียกร้อง วันนั้นก็ว่าแล้วกำ แล้วมันจะติดต๋ามไปด้วยนิทานกำเนิดสุรา นี่ เป๋นจาใด ศรัทธาปี้น้องก็ลองฟังผ่อเน่อ เป๋นจาใด ลองฟังผ่อ เฮือนสามน้ำสี่นะ ในอันเฮือนสามน้ำสี่นี่โดยเฉพาะก็จะเป๋นอยู่ตางสุภาพสตรี สุภาพสตรีก็คือแม่ญิง แม่หอ แม่เฮือน แม่บ้าน แม่จอง เป๋นแม่ญิง เป๋นกุลสตรี เป๋นศรีภรรยานะ เปิ้นจะฮู้ในหน้าตี้เฮือนสามน้ำสี่ เฮือนสามนั้นมีหยังพ่อง เฮือนสามก็ได้แก่ หนึ่ง เฮือนตี้อยู่ตี้อาศัย หมดใสไว้ยะนะ บ่รกรุงรัง สอง เฮือนโคไฟนะ ก็คือโฮงโค เฮาเยียะว่าแถมกิ๋นตึงวันตึงวัน เป๋นสัตว์เป๋นสน เป๋นตี้เป๋นตางอี้กะเนาะ สาม เรือนร่าง เรือนร่างก็คือร่างกาย คือร่างกายของเฮาเนี่ยนะ หมั่นอาบน้ำ ก็มันยามฮ้อนนี่อาบบ่อยอ่ะ ยามหนาวก็แปะพ่อง อันนี้คือเฮือนสามน้ำสี่ อันน้ำ เฮือนสามเนาะ ต่อไปเป๋นน้ำสี่ ได้แก่หยังพ่อง มีสี่อย่างเนาะ หนึ่ง เฮือน น้ำตี้นึ่งก็คือน้ำดื่มน้ำใจ๊ น้ำดื่มน้ำใจ๊นี่ก็มีบริบูรณ์ บ่บกพร่องเนาะ น้ำบ่ขาดหม้อขาดไหนะ อันนี้ก็คือผ่อแล้วน้ำในตู้เย็นจำเตอนา ไปขายผ่อนี่มีเหลือน้ำสองขวดก็หมอใส่อะ อันนี้คือเฮือน เป๋นน้ำดื่มน้ำใจ๊ ข้อนึ่ง ข้อตี้สอง น้ำมือ นี่ น้ำมือนี่ก็คือว่าเป๋นคนขยันหมั่นเปียร ทำก๋านบ้าน ทำงานบ้าน ทำหุงหาอาหาร ทำสำรับกับข้าว นี่ ข้อสาม น้ำคำเหรอ น้ำคำนี่ก็คืออู้จ๋าไพเราะอ่อนหวาน เรียกว่าปิยวาจา น้ำกำ กำอู้กำจ๋าเนี่ยกะนะ แล้วก็ข้อตี้สี่ น้ำใจ๋เนาะ น้ำใจ๋นี่ก็คือมีซื่อสัตย์ ฮักเดียวใจ๋เดียว มีความโอบอ้อมอารีต่อญาติมิตร บริวารแวดล้อม นี่น้ำใจ๋นี่นะ อันนี้เป๋นเฮือนสามน้ำสี่ เอามาเสนอแนะให้ศรัทธาญาติโยมได้ฟังกั๋นเนาะ เอาต่อไปคนเฮานะ หากจะหื้อหมดหนี้หมดสินนี่ จะหื้ออ้อนวอนขอเตวดาจ้วยอะ มันใจ๋ก้า ลองฟังนี่แถมสามข้อเนาะ เดี๋ยวจะเล่านิทานอยู่ หากว่าเฮาจะหมดหนี้หมดสิน เฮาจะบ่ต้อง เฮาก็ต้องพยายามแหบเข็มขัด แหบใส่ห้างนะ รัดเข็มขัด พยายามอุดฮูโห่ ฮูโห่สามฮูมีหยังพ่อง คือ หนึ่ง ฮู อย่าหื้อน้ำมาถ้วมปาก สอง อย่าหื้อไฟมาไหม้ สาม อย่าหื้อผีมาหลอก ดู สามอย่างนี่นะ ปุตโต ปัญหาสามเหง้า ข้อตี้นึ่งนะ อย่าหื้อน้ำมาถ้วมปาก ก็ได้แก่ จะไปดื่มไอ้อื้อล้ำไป จะไปดื่มน้ำเมา หรือว่าสุรา น้ำถ้วมปากบ่อยๆ ก็จะทำหื้อเสียสตางค์ เสียสตางค์ไปปอ เสียงานตวย ไปปอก็เสียเปิ้นตวย แล้วก็เสียสุขภาพ สุขภาพ แล้วก็เสียสติปัญญา ไปบ่ปอเนาะ ในตี้สุดก็จะเสียจีวิตเนี่ย เพราะความประมาทอะเนาะ ประมาทะ อันสุรานี่ทำหื้อความประมาทดู ก็มันได้ไหเข้าไปแล้วมันได้บ่กั๋วเนี่ย เปิ้นมาเป๋นซาว มันยังบ่กั๋ว มันใจ๋ใหญ่โลเนาะ อ้าว ข้อตี้สองลง อย่าหื้อไฟไหม้นะ ก็คือระวังบุหรี่ ไฟบุหรี่ก้า ไฟกัญชาก้า ไฟเฮโรอีนเผาผลาญ จะทำหื้อเสียเงิน เสียงาน เสียสุขภาพ เสียอนาคต แล้วก็ในตี้สุดก็จะต้องเสียจีวิตตวยนี่ อ้าว ต่อไปข้อตี้สามสุดท้าย อย่าหื้อผีหลอก คือผีก๋านพนันนั่นเอง เข้าสิงนะ ผีก๋านพนัน หลอกหื้อเฮาหลงใหลในก๋านเล่นก๋านพนัน ทำหื้อเสียทรัพย์ แล้วก็เสียจื้อเสียงตวย อันนี้จบ ศรัทธาญาติโยมตังหลาย เอา อันนี้ก็ขอบคุณคติธรรมของอาจารย์ ต้านพระอาจารย์นิพนธ์ คนโคราช เปิ้นหื้อมาปิ้นหลิ่มนะ โอ้ เข้าท่าเน่อ ศรัทธา อันนี้นะ จบลงไป ต๋อนนี้ไปก็จะเป๋นก๋านเล่านิทานเน่อ นิทาน นิทานก้อมนะ สักสองเรื่องจ๊ะ ลองผ่อกั๋นเน่อนะ มีเรื่องหยังพ่อง อันนี้สมาทานรักษาศีลครึ่งเดียวนะ กึ่งวันอะ เหมือนว่าได้ยินแล้วกำ ก็หื้อลองฟังผ่อมกำกั๋นเน่อ ศรัทธาเน่อ นิทานชาดกเรื่องฮักษาศีลห้า แล้วก็เดี๋ยวจะเอาตี้มาตี้ไปของไอ้อือ คือสุราเนาะ เปิ้นว่า กิงฉันทชาดก สมาทานศีลครึ่งเดียวนะ ณ เจตวันวิหาร พระพุทธเจ้าตรัสชาดกเรื่องนี้ เปื้อจี้ว่าบุญตี้ได้จากก๋านถือศีลอุโบสถนี่ แม้จะสมาทานเพียงครึ่งเดียว ก็ยังได้บุญมากมาย มีใจ๋ความว่าในอดีตกาลเนี่ย พระพุทธเจ้าของเฮาเนี่ยเสวยพระชาติเป๋นพระราชาเมืองปาราณสีเนาะ อยู่ตี้เมืองปาราณสี แล้วก็มักจะสมาทานศีลอุโบสถอยู่เสมอๆ เนาะ พระราชานี่นะ ทศพิธราชธรรมนะ แล้วก็ยังสอนหื้อเสนาอามาตย์นะ เสนาอามาตย์เหล่าข้าราชการตังหลายทำต๋ามด้วยเช่นกั๋น มีอยู่หั้นครั้งนึ่งเนาะ เปิ้นก็ว่าถือศีลอุโบสถ และมีปุโรหิตาจ๋ารย์ มีปุโรหิตมาฮับสินบุญว่ะนะ ฮับสินบุญ หื้อทุจริตในก๋านตัดสินคดีความ นี่ ปุโรหิตาจ๋ารย์นี่นะ ฮับสินบุญ เปิ้นเอาสตางค์มาจ้าง เอาตังค์มาสุกไว้เด้อเนาะ เปิ้นสุกสตางค์ ในต๋อนเจ๊าเนี่ย จึงบ่ได้สมาทานศีลสักกำนะ และก็ได้โกหกพระราชาว่าได้สมาทานศีลแล้วเนาะ อี้ว่า อามาตย์ผู้นึ่งนะ แหมคนนึ่งนะ ได้กล่าวทักท้วง อามาตย์นั้นผู้นึ่งได้กล่าวทักท้วงเนาะ ทักท้วงว่าจาใด ก็อามาตย์แหมทักท้วงว่า ปุโรหิตนี่ได้สมาทานศีลนะ แล้วก็ได้ปิ๊กมาสมาทานศีลเพียงครึ่งเดียว ต่อมาพระราชาเปิ้นก็เบื่อหน่ายจากตางโลกเนาะ พระราชาก็จึงได้ออกบรรพชาไปบวชเป๋นพระฤๅษี บำเพ็ญบารมีอยู่ตี้ฮิมแม่น้ำนะ ฮิมน้ำ วันนึ่งเก็บโมงได้ มันลอยมาดู โมงลอยมาก็กิ๋นผลมะม่วงถูกอกถูกใจ๋ จึงนั่งอยู่ฮิมฝั่ง โดยบ่ต้องแตะต้องอาหารอย่างอื่นเลย จ๋นผ่านไป 7 วันนะ เสวยอันนี้กะเนาะ โมงสุกนี่กะ โอ้ อันนี้มันงาจ๊างแดง มันหน่วยใหญ่กะหมู่เนาะ เทพธิดาองค์นึ่งเนาะ หันพระฤๅษี เกิดตัณหาว่ะ เกิดตัณหาในรสชาติ จึงเข้าไปเตื๋อนสติ คือพระฤๅษีเนี่ยเปิ้นเกิดตัณหาในรสชาติโมง จึงเตื๋อนนั้นสติพระฤๅษี พระฤๅษีได้ฟังแล้วก็เลยตั้งสติได้ นี่ แล้วก็ยังเข้าเถิงฌานสมาบัติได้ในตี้สุดเนาะ พระฤๅษีนี่ก็เถิงธรรมจั้นสูงแล้วนะ เทพธิดาก็จึงปาเนาะ ปาพระฤๅษีเนี่ยนะ เหมือนกับพามาลัยโผล่โลกนะกะ ไปยังจั้นดาวดึงส์นะ ไปสวรรค์จั้นดาวดึงส์ เปื้อไปฉันมะม่วงว่ะ ในสวนมะม่วงนั้นก็มีเปรต โอ้ มีผีเปรตเนาะ มีเปรตต๋นนึ่ง เปรตต๋นนึ่งนี่ก็เสวยทุกขเวทนาอยู่ ปอเถิงปออาทิตย์อัสดง ก็มีนางอัปสรน่ะคอยมาปรนนิบัติมากมายเนาะ พระฤๅษีจึงเข้าไปแล้วก็ถามด้วยความสงสัย นางเปรตจ๋ำพระฤๅษีได้เนาะ นางเปรตจ๋ำพระฤๅษีได้ จึงกล่าวว่า ครั้งนึ่งเนาะ ก็เกยเป๋นบริวารของท่านน่ะ พระราชา ก็คือสมัยนั้นนี่เปิ้นเป๋นปุโรหิตของพระองค์เนี่ย แต่ว่าเพราะได้ฮับสินบน ขูดรีดจาวบ้านจาวเมือง จึงต้องได้มาเกิดเป๋นเปรตตี้นี่ว่าท่าน แต่เพราะว่าผลบุญตี้ได้สมาทานศีลเพียงครึ่งวันครึ่งเดียว จึงได้มาเสวยสุขในเวลากลางคืน หมายความว่าคืนเปิ้นเป๋นอันเตวดาเป๋นเทพเนี่ย กลางวันเป๋นเปรตนี่นะเนาะ ในกาลต่อมาเทพธิดานั้นก็คือนางอุบลวรรณาเถรี ส่วนพระฤๅษีนั้นก็คือเราตถาคตนั่นเอง ข้อคิดในเรื่องนี้เปิ้นก็บอกว่า ถึงแม้จะฮักษาศีลนะ ในก๋านฮักษาศีลนั้น เถิงแม้จะฮักษาได้พ่องบ่ได้พ่อง ก็ยังได้บุญมากมาย นี่ จบ ศรัทธาญาติโยมตังหลาย ตี้ตุ๊ลุงปันนะ ฮักษาไว้นะหลวงเน่อ เอาแถมเรื่องนึ่งนะศรัทธา เรื่องนี้ก็บ่แน่ใจ๋ว่าเกยว่าแล้วก็แหเนาะ เปิ้นเรียกว่ากำเนิดสุรานะ ก็เอาว่าไปแหมกำเนาะ เตยแม่วันแลน วันนั้นเนี่ย ได้ฟังก็หลับไว้อะตวย แล้วว่าซ้ำก็ได้ เปิ้นว่า กุมภชาดก กุมภชาดกนะ คือกำเนิดแห่งสุรา ณ เชตวันแถมแล้วนะ ณ เชตวันวิหาร พระพุทธเจ้าของเฮาตรัสชาดกเรื่องนี้เปื้อเล่าเถิงกำเนิดของสุราในจุมปูทวีป เปื้อสอนหื้อหันว่าสุรานั้นนะ ทำหื้อคนเฮาเนี่ย ทำหยังก็คือมีความประมาท แล้วก็มีโรคภัยไข้เจ็บ แล้วก็บ่มีความละอายนี่นะ ก็มีใจ๋ความว่าในอดีตกาลครั้งนึ่ง มีต้นไม้ใหญ่ต้นไม้หลวงก๋างป่าลำเนาไพร ก๋างป่าไม้ มันแตกกิ่งก้านสาขา แต่ว่ามันหักก๋างลำอะ ปรากฏว่าตังก๋างลำนั้นมันเป๋นโอ่งขะโหล่ง น้ำมันมาขังอะว่ะ เวลาฝนตกน้ำก็มาขัง นกกาอาศัยอยู่นั้นก็มากิ๋นมาจิกกั๋น มันกำก่อนนี่มันยามแล้ง มันก็กาบเอาข้าวสาลี เอาพริกน้อยบ่าเขือ ของพระฤๅษีอะ เอาพริกน้อย เอาดีปลีก้าเนี่ย พระฤๅษีมันเอาตากว่า นกมันมากาบขึ้นมาใส่โอ่งขะโหล่งอันนี้เนาะ มาหมักมาสะสมไว้หั้น ก็เลยเป๋นน้ำหมักอย่างเดียวนะ ปรากฏว่าเวลาฝนตกมา มันก็ปุดโต มันก๋ายเพศเป๋นอันนี้ก่ะ เป๋นไอ้เอื้อ ณ ตี้นั้นก็นกก้ำหยังก้ำมาจิกกิ๋นข้าวสาลีกั๋น มากิ๋นน้ำหั้นจ๋ำนวนมากมาย น้ำหมักตี้อยู่หั้นนะ เมื่อเถิงเวลาฝนตก นกเหล่านั้นก็มากิ๋นแถม ปรากฏว่า น้ำนั้นนี่ นกไปกิ๋น เมื่อกิ๋นแล้วก็ปรากฏว่า ปากั๋นหลับ ผอยหลับไปหมดว่ะ นกกา ไอ้อันลิงกางนางนีหยังต่างๆ ก็มากิ๋นกั๋น สักพักนึ่งมันก็ตื่นขึ้นมาต๋ามปกตินะ นายพรานป่าจาวเมือง จาวเมืองกาสิกราช กาสิกราชมีจื้อว่าสุระ นายสุระเนี่ยก่ะนะ นายสุระนี่เมื่อก่อนนี่มันไปค้นพบโลก นายสุระเนี่ยก็เอาไปมาก็สุรานั่นแหละ สุระเป๋นบาลี ผ่านมาเนาะ นายพรานสุระนี่ผ่านมาหัน หันมา โอ้ ก็มาความสงสัย ก็สัตว์สิ่งหิ่งห้อยตังหลายได้กิ๋นแล้ว เยียะทำพ่องก็ตี๋นยงตี๋นหยัง พ่องก็หลับ พ่องก็ฟ้อนเนี่ย ลุกฟ้อนอ่อน จะหื้อก็มีหมดว่ะ มันมากิ๋นน้ำนี่ มันหยังได้น้ำอมฤตก้านะ จากนั้นนายพรานนี่ก็เข้าไป ลองไปจิบไปกิ๋น กิ๋นผ่อก็ โอ้ เป๋นว่าเมาเนาะ จ๋นขาดสติว่ะ นายพรานนั้นขาดสติก็ฟ้อนรำทำเพลงอยู่ตี้โคนต้นไม้ 1 วันว่ะดู กามันเมาอยู่หั้น 1 วันนึ่งนะ เมื่อว่าได้สติแล้วก็ตักน้ำในโพรงนั้นนะ เอาไปตี้ไหน เอาไป เอาไปพระฤๅษีว่ะ พระฤๅษีนั้นก็จื้อว่าพระฤๅษีวรุณะ วรุณะพระฤๅษีจึงอัน ไปตี้พระฤๅษีตี้อาสรม ไปบอกพระฤๅษีว่า อันพระฤๅษี เอาหื้อหน่อยมันดิเอ้ย เอาหื้อหน่อยมันดิเอ้ย เนาะ อันหยังโยม เนาะ อันนี้อันน้ำอมฤต เอาหื้อหน่อยมันดิเอ้ย เอาไปหื้อพระฤๅษีว่ะ นะ จากนั้นพระฤๅษีก็กิ๋นฉันแล้วก็ติดอกติดใจ๋ ติดอกติดใจ๋จ๋นสิกออกมาว่าหั้น สิกออกมาก็ปากับนายสุระนี่ก็เอาตำรับตำรามาก็ เอาตำรับตำรามา เอาไปผลิตก่ะ เอาผลิตไป เอาไป เดินทางเอาไปขายนั่นนะ ขายน้ำนั่น สุระนั่นนะ กิ๋นกั๋นไป ขายกั๋นไป เถิงในบ้านในเมือง ในบ้านในเมืองนั้นก็ปรากฏว่าคนก็มาติดไอ้อื้อกั๋นจะหลายว่า ทำหื้อบ้านเมืองนั้นวินาศฉิบหาย ในเวลาบัดนั้นว่ะ ดู โอ้ เหล้าตี้ไหน เขาตี้ไหนนี่มันโมนตี้หั้นได้ มันมีมันนี่ก่อนนะแกนะ มันจะปิ๊นใจ๋เขานะ แล้วมีมันละ ปะโธ่ ก็ตึงวันเนี่ย ผ่อลองงานศพงานสาก งานกิ๋นแขกแต่งงานเนี่ยนะ กั๋นมีไอ้กุนหมุนเนี่ย ปะโธ่ เต้นกาโตะกั๋นเนี่ย มันแล้วกับเขาหมดอะนะ อันคนตี้ใส่สูท ใส่เกิบเหลือมมา มาบ่มีตางอะ แต่บ่ยกโต๊ะยกตั๋งนะเนาะ เออ ก็มันแล้วกับเขาอะ จ๋นเมื่อมาเถิงนะ เถิงนครสาวัตถีว่ะนะ นครสาวัตถี ราชบุตรหันว่า เออ แมวกิ๋นน้ำแล้วก็ต๋ายว่ะ เนี่ย มันเอามาใส่หื้ออันแมวกิ๋นกั๋นเนาะ แมวกิ๋นน้ำแล้วก็ต๋าย จึงไปแจ้งหื้อพระราชา พระราชาจึงสั่งหื้อราชบุตร ตังสองราชบุตรนะ หาว่าสองคนนี่แป๋งยาปิ๊ดมาขายอะ มาหื้ออันสัตว์กิ๋นอะ พระราชาก็ตึงสั่งหื้อประหาร ประหารอะ ตึงหนาน เออ บ่ใจ้หนาน พระฤๅษีเสียงใหม่นะ กับนายสุระน่ะ สั่งประหารทันทีว่าหั้น เออ นั่นนะ แต่เมื่อว่าหมดฤทธิ์สุรา แมวนั้นก็ตื่นขึ้นมา ลุกขึ้นมาต๋ามปกติว่ะ เออ นั่น เผื่อว่าฮู้ว่ามันต๋าย แมวมันต๋ายก็ หนาน เออ พระฤๅษีก็ต๋ายแล้วนี่เนาะ เมื่อฮู้ว่าเป๋น เมื่อฮู้ใจ๋ยาปิ๊ด พระราชาจึงกึ๊ดจะลองกะหั้น จะลองดื่มน้ำนั้นดูบ้าง ต้าวสักกะเตวราชเกรงว่าสุรานั้นจะก่อหื้อเกิดหายนะอีก จึงก็ได้ จะหายนะ จึงได้เนรมิตก๋ายเป๋นคนเข้ามากล่าวว่า น้ำเหล่านี้นะ มันมีโต้ษเน่อนะ มันเป๋นโต้ษ ทำหื้อคนเฮาเนี่ยจะบ่มีความละอายต่อสิ่งผิด สิ่งตี้ผิดบาปทั้งปวงนะ แล้วก็เป๋นคนตี้จะประมาท เมื่อพระราชาได้ยิน ได้ฟังก็เกิดความหวาดกั๋ว จึงสั่งหื้อทำลายตังตี้ภาชนะตี้มันเอาตุ้มเหล้า สุรานั้นทิ้งหมด ตุ๊บขว้างหมดบ่ะ ตุ๊บขว้างเลย ตุ๊บขว้างหมด แล้วก็สมาทานศีลเว้นจากสุรา แล้วก็บาปทั้งปวงนะ แต่ก็ว่าสุรานั้นก็ยังเป๋นตี้แผ่หลายสืบมาเลยมาเถิงปัจจุบัน จบ ศรัทธาญาติโยม ในกาลต่อมาพระราชาเมืองสาวัตถีนั่นก็คือพระอานนท์ แล้วก็ต้าวสักกะเตวราชตี้มาเตือนสติของพญานั่นก็คือเราตถาคตนั่นเอง ข้อคิดเรื่องนี้เปิ้นบอกว่า สุราทำให้คนขาดสติยั้งคิดนะ จบ ศรัทธาญาติโยมตังหลาย เออ อันนี้จบลงไป ศรัทธา เออ สุรา สุราเมรัย ภัยเสพติด พาชีวิตมืดมนจนฉิบหาย มีโต้ษหกอย่างด้วยกั๋นเนาะ เออ ก็จบลงไปเนาะ ศรัทธาญาติโยมตังหลาย ต๋อนนี้ไป อันนี้มาวางกำนึ่งเกิน ติ๊กไว้นี่นะ นวโกวาท นี่ อริยทรัพย์เจ็ด อริยทรัพย์เจ็ดนี่มีหยังพ่อง นี่ ทรัพย์คือคุณงามความดีตี้มีในสันดานอย่างประเสริฐ เรียกอริยทรัพย์มีเจ็ดอย่าง คือ หนึ่ง ศรัทธา คือความเชื่อ ความเจื้อว่าทำดีได้ดี ทำชั่วได้ชั่ว กะ สอง ศีล รักษากายวาจาหื้อเรียบร้อย เนี่ย สองข้อศีลนี่นะ สาม หิริ ความละอายต่อบาปทุจริต สี่ โอตตัปปะ ก็สะดุ้งเก๋งกั๋วต่อบาปทุจริต ห้า นี่ พหุสัจจะ คือความเป๋นคนเกยได้ยินได้ฟังมานัก แล้วก็คือทรงจำธรรมนะ คือทรงจำธรรมและฮู้ศิลปวิทยานักนะ หก จาคะ จาคะคือความสละหื้อปันสิ่งของของตนตี้ควรให้ปัน หื้อแก่คนตี้ควรหื้อปันนะ แล้วก็สุดท้าย เจ็ด ปัญญา ปัญญาแปลว่าความรอบรู้สิ่งที่เป็นประโยชน์และไม่เป็นประโยชน์ นี่ อริยทรัพย์เจ็ดประก๋านนี่นะ คือเป๋นทรัพย์อันประเสริฐกว่าทรัพย์ภายนอกเนอะ อันนี้ทรัพย์ภายใน แล้วก็ดีกว่าทรัพย์ภายนอก เช่นเงินทองเป๋นต้น ควรแสวงหาไว้หื้อมีในสันดานเนาะ คือหนึ่ง ศรัทธานี่ก็แปลว่าความเชื่อ มีสองอย่าง สองประก๋าน คือ เจื้อโดยได้ตริตรองเหตุผลโดยถ่องแท้ แล้วก็เจื้อโดยบ่ได้ตริตรองเหตุผล ศรัทธาเป๋นอริยทรัพย์ ก็หมายเถิงนะ หมายเอาศรัทธาตี้ได้ตริตรองเหตุผลไว้แล้วนะ สอง ศีล ศีลมีสองอย่างก็คือ อาคาริยศีล ก็ศีลห้า ศีลห้า ศีลแปด ศีลกรรม แล้วก็กรรมบถ 10 จัดเป๋นของคฤหัสถ์ และอนาคาริยศีล ก็คือศีล 227 ของพระภิกษุ หรือว่าบรรพชิตเน่อ แล้วก็สาม หิริ ความละอายต่อบาปนั่นเอง สี่ โอตตัปปะ ก็คือความเกรงกั๋วต่อบาปทุจริตทั้งปวง ห้า พาหุสัจจะ พาหุสัจจะก็คือความเปียรก๋านศึกษาความฮู้นะ เปียรศึกษาหาความรู้ แล้วก็หก จาคะ คือความยอมสละปันของสิ่งของของตนตี้ควรให้ปัน แล้วก็เจ็ดเนาะ เจ็ดนี่คือปัญญา ปัญญามีสองอย่างนะ โลกิยปัญญา ปัญญาของปุถุชนนะ แล้วก็โลกุตตรปัญญา ปัญญาของพระอริยเจ้า นี่จบลงไป ศรัทธา เนี่ย จบลงไปเนาะ อันนี้ก็คือเป๋นนวโกวาทมาในธรรมเน่อ ศรัทธา มาในนำธรรมกำสอนขององค์พระสัมมาสัมพุทธเจ้า ต๋อนนี้ไปจะเอานี่มาว่ากั๋นเนาะ เป๋นหยัง เรื่องมุทิตา เนี่ย มุทิตานี่แปลว่าสัง มุทิตานี่ก็ลองฟังผ่อเนาะ มุทิตานี่เปิ้นมีกำกลอนล่วงหน้าหื้อหน่อยว่า ก๋านยินดีในบุญตี้คนอื่นสร้าง เหมือนปูทาง ก๋านวางใจ๋ให้เหมาะสม มุทิตาอยู่เนืองนิตย์ ไม่ริษยาคน จะหลุดพ้นความร้อนใจ๋ ไปถูกทาง นี่ เปิ้นว่าก๋านมุทิตาจิตนี่ ยินดีในก๋านตี้ว่าคนอื่นเนี่ยนะ ทำดีหรือว่าได้ดี เจริญรุ่งเรืองก้าวหน้าในชีวิตก๋านงานของเปิ้นเนาะ ก็เหมือนกับก๋านฝึกจิตฝึกใจ๋ของเฮา ปล่อยวาง บ่ริษยาใผ เมื่อใผได้ดิบได้ดีกว่าตน นี่ ศรัทธาเน่อ ไปคอยเปิ้นนะลุงเน่อ เพราะว่าเฮาอยู่ เปิ้นว่า เพราะฮู้อยู่เต็มอกว่าวาสนาใผก็วาสนามัน วาสนาใครก็วาสนาใคร มันบ่เหมือนกั๋นเนาะ มีสูงมีต่ำ มีดำมีขาว มันเอามาเปรียบเทียบกั๋นบ่ได้หรอกเอ้ยนะ เพราะว่านิ้วห้านิ้วนี่นะ มันยังสั้นยาวบ่เต้ากั๋นเลย แล้วเฮาทุกชีวิตนี่นะ ทุกๆ ชีวิตจะเกิดมามีบุญวาสนาเต้ากั๋นอย่างใดบ่ได้เน่อ ศรัทธา คนเฮาสร้างบุญมาบ่เหมือนกั๋นนะ เพราะว่าต้นทุนชีวิตของทุกๆ คนสร้างมาไม่เท่ากั๋นนั่นเอง แน่ บางคนนะศรัทธา ปะโถ พญาปึกขยือขนาดเนี่ย แต่รูปร่างสวยงามนะ แน่ แต่ว่าหาปัญญาบ่ได้ ก็ในธรรมเปิ้นว่านิพพานสูตรนะหลวงก็ นะ บางคนนี่ ปะโถ เป๋นคนร่ำคนรวยนะเนาะ แต่เป๋นพยาธิพยายามมันเป๋นเนี่ยนะ กรรมใผกรรมมัน เปิ้นว่าคนอื่นเขาได้เป๋นหัวหน้านะ ได้เป๋นผู้จัดก๋าน ได้เป๋น เปิ้นว่าได้เป๋นเจ้าของบริษัทนี่นะเนาะ แต่ว่ามันบ่ได้หมายความว่าเฮาจะต้องได้เป๋นเหมือนเขาเสมอไหร่ แต่กั๋นเนาะ เปิ้นเป๋นก็ปล่อยเปิ้นเป๋นไป ก็บุญเก่าของเปิ้นสั่งสมมาเนาะ บุญใผบุญมันเน่อหลวงเน่อ วาสนาของคนเฮานี่มันก็วาสนามันบ่เต้ากั๋นนะ บ่หันว่าเฮาเนี่ยจะต้องไปตุ๊กข์ร้อนหยังเลย บ่ต้องตุ๊กข์ร้อนอกร้อนใจ๋ หรือว่าเดือดร้อนหยัง ตี้อันเขาได้อยู่แล้วในต๋ำแหน่งนั้นๆ เอ๊ะ โต๊ะ โต๊ะ นะ คนมาถาม เขาได้ต๋ำแหน่งเขาซื้ออันนั้นบุญเปิ้นกา ก็บุญสตางค์เปิ้น ของก็ตุ๊กก็ตุ๊กหิมต๋ายอะ ผลงานจะดีแต๊นะ มันได้เข้าหน้าเข้าต๋า เปิ้นร่ำเปิ้นรวยอะ เปิ้นซื้อต๋ำแหน่งอะ อันบุญเก่าเปิ้นอะ เฮ้ย ตุ๊ลุงก็ตอบบ่ได้เหมือนกั๋น ตอบบ่ได้เหมือนกั๋นเน่อ บุญสตางค์เปิ้นก็หื้อเนาะ บุญเปิ้นได้สตางค์นัก ได้อยู่ต๋ำแหน่งนั้นๆ นะ แล้วก็ทำไมเฮาเถิงบ่เอาเวลาตี้เฮาเนี่ยมีอยู่ไปพัฒนาคุณภาพชีวิตนะ ศักยภาพของตนเองหื้อดียิ่งขึ้นล่ะ นี่ แต่กั๋นเนาะ พัฒนาตั๋วเก่าเนาะ เปื้อตี้จะสามารถประกอบกิจหน้าตี้ตนหื้อได้ดียิ่งๆ ขึ้นไป ดีๆ เต้าตี้จะดีได้นะ ก๋านตี้หันคนอื่นได้ดิบได้ดี แต่เฮาบ่ได้ดีต๋ามเขา ก็บ่เป๋นหยังนะ อย่าไปเอามาเปรียบเทียบกับชีวิตของเฮาเน่อ คนเฮานี่ ถ้าว่าเฮาเอาชีวิตของเปิ้นมาเปรียบเทียบกับเฮาอะนะ เปิ้นว่าบ่ดี เฮาต้องเป๋นตั๋วของตั๋วเองนะ ภูมิปัญญา ภูมิฮู้ ภูมิธรรม เฮาไปเปรียบเทียบกั๋นบ่ได้นะ บางคนนี่ละเด็กละอ่อนเกิดมาเนี่ย ยังตั๋วน้อยอยู่นะ ทองสวดจะดีอะเนี่ย ทองสวดทองโย ละอ่อนเหมือนกั๋นแต๊ๆ แล้วมันตอกมายังตอกบ่ได้นะ ของดีเปิ้นมีมาเนาะ เปิ้นว่า หันจ๊าง จะไปขี่ต๋ามจ๊างสุมาเน่อ เพราะว่ามันบ่ได้หรอก เพราะว่าหยัง ปรับจิตปรับใจ๋ของตนเองไว้เป๋นก๋างๆ นะ มัชฌิมปฏิปทาไว้ก่อน อย่าไปอิจฉาริษยาใผๆ เขา ใจ๋ของเฮามันก็จะเร่าร้อนเสียเปล่าบ่ได้นะ ก๋านเฮาไปคอยไปโยนเปิ้นนะ แต่ถ้าจิตใจ๋ของเฮาเร่าร้อนนี่นะ ความตุ๊กอกตุ๊กใจ๋ของเฮาเนี่ย มันจะมาสู่ในอกในใจ๋เฮา ก็อยู่ ฮู้ เปิ้นว่าก็อยู่ตี้ตั๋วเฮานั่นแหละนะ ตี้เฮาจะปรับจิตปรับใจ๋เฮา ก็อยู่ตี้ตั๋วเฮานั่นแหละ คนอื่นตี้เขาบ่ได้มาตุ๊กฮ้อนตุ๊กใจ๋กับเฮาเลย ตี้เฮาไปคอยไปโยนเขา เขาก็บ่ตุ๊กบ่ฮ้อนหยังนะ ตั๋วเฮาเองนั่นแหละนะ ตี้จะตุ๊กจะฮ้อน ตั๋วเฮาเองนะ เปิ้นว่าใส่ใจ๋ลงไปหื้อเต๋มไปเลยว่าเฮา ผลงานของเฮาเป๋นจาใด มันออกมาดีบ่ดีนะ แล้วก็ชีวิตของเฮาก็จะสามารถพัฒนาไปอีกเลยๆ จ๋นประสบความสำเร็จนะ ตั้งอกตั้งใจ๋ทำก๋านทำงาน โดยตี้ว่าไปฮับจ้างเปิ้นก็ดี เปิ้นเป๋นเงินเฮาเป๋นแฮงนี่นะเนาะ เปิ้นเป๋นเงินเฮาเป๋นแฮง หื้อมันสมดุลกั๋นนี่นะ บ่อิจฉาริษยาใผ อันนี้ก็ความอิจฉาริษยาก็จะเลือนลางหายไปเน่อ ว่าเปิ้นมีอันนี้หน่อยนะหลวง เปิ้นมีเนาะ อันนี้เป๋นกำกลอนกั๋นเนี่ย มุทิตามาร่วมบุญขอหนุนส่ง ร่วมยินดียามมีคนเจริญก้าวหน้า ได้ฝึกใจมายินดีร่วมมุทิตา แสดงออกด้วยศรัทธาและจริงใจ เนี่ย ฝึกให้ชินอย่าหมิ่นใครให้บอบช้ำ เพราะทุกเหตุมีผลกรรมจงจำไว้ แค่มุทิตา คงไม่ยากจนเกินไป เพียงศรัทธาอย่าสงสัยในสิ่งที่ทำ นี่ แค่คำร่วมอนุโมทนาไม่น่ายาก จะต้องออกมาจากใจในขณะนั้น อย่าเอาใจริษยามากระทำ เพราะผลกรรมที่ได้นั้นมันผิดทาง นี่ คนทำดีมีแนวทาง วางใจพร้อม จะไม่ยอมทิ้งร่องรอยให้ใครครหา ไม่จำเป็นต้องมีสิ่งเชิดหน้าชูตา ทิ้งร่องรอยให้ใครตามหาเพื่อมาเชิดชู ก่อนเปิ้นจะดีตุ๊ลุงเอาเปิ้นฮู้หมด เอาสุมาเน่อ เอาหื้อตะอี้ก่อนเนาะ ศรัทธาเนาะ อันนี้ก็เรื่องเกี่ยวกับมุทิตาเนาะ ศรัทธาญาติโยมตังหลาย จบลงไป เกี่ยวกับมุทิตา มีธรรมบทนึ่งเปิ้นว่ากิเลสในใจ๋ของเฮาคือโจร ดู กิเลสคือโจรวะ ศรัทธา กิเลสในใจ๋ของเฮาคือโจร โจรตี้เตรียมก๋านปล้นชีวิต แต่จะปล้นชีวิตเฮาแล้วนะ โจรนี่นะ มันจะปล้นชีวิตเฮาไป มันเป๋นจาใดก็ลองฟัง เพราะว่าโจรปล้นชีวิตนี่เป๋นจาใด กิเลสก็คือโจร ก็คือกิเลสใจ๋ของเฮาคือโจร โจรตี้เตรียมตี้จะปล้นชีวิต สั่งสมกิเลสคือเลี้ยงเสือไว้ในบ้าน เลี้ยงเสือไว้ในบ้านว่าซะนะ ความชั่วในใจ๋ก็คือกับระเบิดในห้องนอน นี่ กับระเบิดในห้องนอนนะ อย่าเชือนแชปล่อยความชั่วหมักหมมไว้ในใจ๋นะ เพราะว่าอุจจาระแม้เล็กน้อยก็มีกลิ่นเหม็น ความชั่วแม้เล็กน้อยก็สร้างความเดือดร้อนให้ใจ๋ นี่ แต่กั๋นเนาะ เล็กน้อยวันนี้อาจจะก๋ายเป๋นยิ่งใหญ่ในวันหน้าเน่อ นะ ผู้มีปัญญาจึงบ่ดูหมิ่นในของเล็กๆ น้อยๆ นะ มีศรัทธาในกุศลความดีแม้เล็กๆ น้อยๆ หันโต้ษหันภัยในความชั่วเล็กๆ น้อยๆ นี่คือความไม่ประมาทนะ พระพุทธเจ้าเปิ้นตรัสสรรเสริญความตี้บ่ประมาทไว้ว่า ไว้นัก บุคคลผู้ไม่ประมาทย่อมเข้าถึงความเจริญทั้งในทางธรรม ผู้ไม่ประมาทนั้นคือผู้ที่ไม่ตาย ยังมีลมหายใจอยู่ ไม่ประมาทก็คือไม่ตายเนาะ ศรัทธาญาติโยม เอามานำเสนอหื้อศรัทธาได้ฟัง ได้ยินได้ฟังกั๋น แล้วก็มีธรรมบทนึ่งเปิ้นก็ว่า เมื่อประสบโอกาสตี้บ่เป๋นใจ๋นะ ยิ่งต้องฝึกความอดทนอดกลั้นไว้นัก ยิ่งต้องเสริมความภาคเพียร ปัญหาในโลกนี้บ่น่าโก๋ โก๋แต่คนจะไร้ความเปียร เนี่ย ภูเขายังทำลายได้ เนี่ย แต่กั๋นเนาะ ขนาดดอยนี่เปิ้นยังทำลายได้นะ ดอยตี้เป๋นหินเป๋นแห่เนี่ย เปิ้นไปขุดเอาหมดอะ ทำลายได้นะภูเขา เพราะว่าทะเลกว้างยังข้ามได้นะ ข้ามเฮือเนาะ บนฟากฟ้านี่ก็ยังไปเถิงได้ ก็เฮือบินน่ะนะ เพราะว่าก้นมหาสมุทรยังดำลงไปได้ แล้วก็เฮาฉันไหน จึงทอดแท้ทอดถอยนะ จะไปทอดแท้ทอดถอยเนาะ เพราะว่ามัวงอมืองอเท้าจะให้ประโยชน์แก่ใครได้ ความสิ้นกำลังใจนะ เคยจ้วยเหลือมนุษย์หน้าไหนพ่อง เอ้ยนะ บอกว่า ความสิ้นกำลังใจเคยจ้วยเหลือมนุษย์หน้าไหนพ่อง ลุ่มแล้วก็ลุกขึ้นได้ ตกแล้วก็ขึ้นได้ อะหยังก็บ่น่าโก๋ โก๋แต่จะไร้ความเพียรเท่านั้นเอง จบลงไปซะละ หนังสือของอาจ๋ารย์พระครูสุเมธนี่ก็เน็ดนะ วันพูกนี่ก็จะเอาของพระครูศรีโนนเขาก้านี่ ตี้เปิ้นมอบหมายไว้ เอามานำเสนอทำหลายอย่าง จะเสาะธรรมมาเตสน์ ธรรมของหลวงปู่ตุ๊อุ้ยเฮานะ หลวงปู่บุญปันก็ดี พระครูตางอัน ปอหนานปันเขาก็ดี แล้วก็อาจ๋ารย์สมเพชรเขาเนี่ย จะเสาะหามาเนาะ เอาละเนาะ ศรัทธา วันนี้ตุ๊ลุงก็บ่ได้เปิดสายเนาะ นำรายการจากลาศรัทธาไปก่อนเนาะ ก็เดี๋ยวก็ฟังตุ๊ลุงแดง พระครูชลทานพิทักษ์ วันนี้ก็หลั่งมาก้า ศุกร์แล้วนี่เปิ้นบ่ได้มาเนาะ จะเป๋นอุปสรรคจากอินเทอร์เน็ตจ๋าแอ่เนาะ แล้วก็ตี้วัดปากตางเจริญเนี่ย เปิ้นก็ก่ำลังปรับปรุงเนาะ อินเทอร์เน็ตก้า สายวงจรปิดก้าเนี่ย มัน เปิ้นก่ำลังแป๋งอยู่ก็แล้วแล้วเนาะ เดี๋ยวนี้ก็เดี๋ยวก็อดถ้าดาฟังของอาจ๋ารย์พระครูชลทานพิทักษ์กั๋นต่อไป วันพูกตุ๊ลุงก็มาปะกั๋นเจ้นเคยเนาะ วันพูกนี้จะมีกิจกรรมยกวัดมาบ้านกั๋นต่อไป วันนี้อู้จ๋าปราศรัยสิ่งใดตี้มันบ่เข้าหูก็ขอสุมาอภัยกับญาติโยมตวยเนาะ แล้ว นำรายก๋านจากลาศรัทธาไปก่อนเน่อ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภวัตวันตะราโย สุขีทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง